ఇదే ప్రేమ బాబు ఇలా చంపుతుంది, అదే ధ్యాస నాలో మొదలైంది. 16 ప్రేమ కథంతేనులేమ్మ, అదో కొత్త క్రేజీ హంగామా. పొద్దు పోదు ముద్దైన ముట్ట నీదు, నిద్రైన పట్ట నీదు, నా వల్ల కాదు. ఒకటే గొడవ ఒడిలో పడవా, నిన్న మొన్న లేనే లేదు ఈ చొరవ. ఇవాళ ఇలాగ దొరికిన ధీం తనకు ధీం ధీం. తనకు దీం కొత్త గుండె ప్రేమ. ఈ అనుభవం మత్తుగుంది భామా. ఈనా